నమస్తే. డి న్యూస్‌కి స్వాగతం. ఈనాటి వార్తల్లోని ముఖ్య అంశాలు. మీరు చూస్తున్నారు బ్రేకింగ్ న్యూస్. మార్కాపురం జిల్లా కనిగిరి నియోజకవర్గం పరిధిలోని ఎన్ గొల్లపల్లి చెరువుకు భారీ గండి పడింది. మంగళవారం సాయంత్రం చెరువుకు గండిపడిన సంఘటనతో చెరువులోని నీరు వృధాగా బయటకు వెళ్తుంది. చెరువు నిండిన సంతోషంలో ఉన్న రైతులు చేపల కోసం గుర్తు తెలియని వ్యక్తులు గండి కొట్టారు అనే ఆరోపణ వినిపిస్తున్నాయి. చెరువుకు గండిపడిన విషయం తెలుసుకున్న వైసీపీ నాయకులు కనిగిరి వైసీపీ ఇన్ఛార్జ్ దద్దాల నారాయణ యాదవ్ దృష్టికి తీసుకొని రావడంతో దద్దాల గండిపడిన చెరువుకు మరమ్మతులు వెంటనే చేపట్టాలి అని అధికారులను ఆయన కోరారు.